Swarnakamal জুয়েলার্স, আপনার চেয়ে আপন। জীবনের ভাঙা গড়ায় আশা যেন না হারায়। শুধুমাত্র পরীক্ষিত গ্রহরত্ন কিনুন, মনের শান্তি অক্ষুণ্ণ রাখুন। শ্যাম সুন্দর কোম্পানি জুয়েলার্স, আগরতলা, খোয়াই, উদয়পুর, ধর্মনগর, কলকাতা। একটু চেষ্টাতেই দুল লেগে যায় নববধূর কানে। একটু চেষ্টাতেই মানিয়ে নেওয়া যায় বিবাহিত জীবনে। নানা অনুভূতি জড়ানো বিয়ের গয়না। শ্যাম সুন্দর কোম্পানি জুয়েলার্স। স্বর্ণকমল স্বর্ণবর্ষা, 2রা জুলাই থেকে 3রা August. Mega lucky ড্রতে দুটি স্কুটি, লাকি ড্রতে ষাটটি স্বর্ণমুদ্রা, হীরের গয়নার মজুরিতে 75% ছাড় এবং সোনার গয়নার মজুরিতে 20% ছাড় থাকছে। প্রতি কেনাকাটায় নিশ্চিত উপহার। এছাড়া যে কোনো হলমার্কযুক্ত গয়নার সমমূল্যের হলমার্কযুক্ত নতুন গয়না কেনার সুবর্ণ সুযোগ। স্বর্ণকমল জুয়েলার্স, আজই আসুন আমাদের আগরতলা এবং উদয়পুরের শোরুমে। শর্তাবলী প্রযোজ্য। पंख मिल जाते हैं ख्वाब वालों को, आड़े टेढ़े जिंदगी संवर ले, ऊंची ऊंची उड़ानें, मुस्कानें, उस मीठे पल का भरोसा तू कर ले। जिंदगी में कुछ बनो, है techno. Techno College of Engineering, Agartala. আসুন, একই ছাদের তলায় সুবিস্তৃত গ্রাহক পরিষেবা উপভোগ করুন। 100% এক্সচেঞ্জ মূল্য যে কোনো জুয়েলার্সের হলমার্কযুক্ত পুরনো সোনার গয়নায়, সঙ্গে প্রতি গ্রামে 100 টাকা ছাড়। 27শে মে থেকে 15ই জুন হীরের গয়নায় life time exchange এবং বাইব্যাক পলিসি। গয়না এক্সচেঞ্জের সময় হীরের মূল্য 100% ফেরতযোগ্য। সোনায় সোহাগা, গয়না কেনার বিশেষ discount scheme, GSI IGI পরীক্ষিত গ্রহরত্ন এবং প্রখ্যাত জ্যোতিষ বিশেষজ্ঞদের সঙ্গে পরামর্শ, বিনামূল্যে মেরামতযোগ্য গয়না সারানো ও পরিষ্কার। এছাড়া তো আছেই সবচেয়ে বৈচিত্র্যময় গয়নার সম্ভার এবং দ্রুততম customised order delivery. সবার সাদর আমন্ত্রণ শ্যাম সুন্দর কোম্পানি জুয়েলার্স, কামান চৌমুহনী, ইউকো ব্যাংকের বিপরীতে, আগরতলা। স্বাদে ভরা ঘিয়ের সুবাস লংতরাই। কি ভালো খেতে! শুদ্ধ ঘিয়ের আবেশ ভরা লংতরাই। অপূর্ব সুগন্ধ। পুষ্টি ভরা ঘিয়ের খাবার, কাওয়া ঘি প্রিয় সবার, লংতরাই। একেই বলে স্বর্ণকমল স্বর্ণবর্ষা, 2রা জুলাই থেকে 3রা August. Mega lucky ড্রতে দুটি স্কুটি, লাকি ড্রতে ষাটটি স্বর্ণমুদ্রা, হীরের গয়নার মজুরিতে 75% ছাড় এবং সোনার গয়নার মজুরিতে 20% ছাড় থাকছে। প্রতি কেনাকাটায় নিশ্চিত উপহার। এছাড়া যে কোনো হলমার্কযুক্ত গয়নার সমমূল্যের হলমার্কযুক্ত নতুন গয়না কেনার সুবর্ণ সুযোগ। স্বর্ণকমল জুয়েলার্স, আজই আসুন আমাদের আগরতলা এবং উদয়পুরের শোরুমে। শর্তাবলী প্রযোজ্য। पंख मिल जाते हैं ख्वाब वालों को, आड़े टेढ़े जिंदगी संवर ले, ऊंची ऊंची उड़ानें, मुस्कानें, उस मीठे पल का भरोसा तू कर ले। जिंदगी में कुछ बनो, है techno. Techno College of Engineering, Agartala. Welcome to the future of innovation, where minds meet technology and dreams become reality. ICFAI University Tripura, your gateway to a world of endless possibilities. Our state-of-the-art campus is a melting pot of brilliance, a place where creativity and technology converge. From modern lecture halls to advanced laboratories, we provide an environment that fosters intellectual growth and hands-on learning. Our dedicated faculties are experts in their fields, passionate about mentoring the next generation of innovators. From adrenaline-pumping matches to our all genre of sports, our campus is alive with the spirit of competition. Within the realms of Icaria, emerging as artists whose creations resonate with the heartbeat of artistic expression. Making Icaria the true epicenter of creativity. where innovation meets education. Join us on the journey to redefine what's possible. Your future begins here. ICFAI University Tripura. Dream big. স্বাদে ভরা ঘিয়ের সুবাস লংতরাই। কি ভালো খেতে! শুদ্ধ ঘিয়ের আবেশ ভরা লংতরাই। অপূর্ব সুগন্ধ। পুষ্টি ভরা ঘিয়ের খাবার, কাওয়া ঘি প্রিয় সবার, লংতরাই। একেই বলে বিশুদ্ধ ঘি। বিশুদ্ধ ঘি, নাম মনে রেখো, লংতরাই। লংতরাই ঘি, রোজ খাবারে তোমাকে চাই। লংতরাই, লংতরাই, লংতরাই। শুভ রথযাত্রা বিশেষ প্রতিষ্ঠা বার্ষিকী অফার, 1লা থেকে 10ই জুলাই 375 টাকা ছাড় প্রতি গ্রাম সোনার গয়না কেনাকাটায়, 100% ছাড় হীরের গয়নার মজুরিতে, 15% ছাড় গৃহরত্নের এমআরপির ওপরে। আর সবচেয়ে আনন্দের, প্রতি ক্রেতা বন্ধুর জন্য থাকছে পুরীর জগন্নাথ দেবের আশীর্বাদ ধন্য প্রসাদ। পাশাপাশি আছে 100% এক্সচেঞ্জ মূল্য যে কোনো জুয়েলার্সের হলমার্কযুক্ত পুরনো সোনার গয়নায়, হীরের গয়নায় life time exchange এবং বাইব্যাক পলিসি। গয়না এক্সচেঞ্জের সময় হীরের মূল্য 100% ফেরতযোগ্য। এছাড়া তো আছেই ত্রিপুরার সবচেয়ে বৈচিত্র্যময় গয়নার সম্ভার এবং দ্রুততম customised order delivery. শুভ রথযাত্রা বিশেষ প্রতিষ্ঠা বার্ষিকী অফার, 1লা থেকে 10ই জুলাই। সবার সাদর আমন্ত্রণ। শ্যাম সুন্দর company jewellers, 44 central road, কামান চৌমুহনী, ইউকো ব্যাংকের বিপরীতে, আগরতলা। Khulumkha, ang Salomi Debbarma, norok jotono lamsogo chini tabuksak jorani Kokborok koktwmao. Puilano phaidi nainailaino tinini koktwma bokhorokrok. Sak nainairokni joto chaitokmungno mechenwi paithago sa Saltipura Agartala GB sakhamnogo chokha South Tripura hangkorni Zilla Porishadni CPIM candidate Badol Senni langma. Thwimani jorao bini umor wngkha bisi 81. South Tripura hangkorni Zilla Porishadni CPIM candidate Badol Sel butharjakmani patimungno sejawi koktisalo damchini jorani bagwi Tripura bon saklaikha yaksi bodol CPIM. Chasal sanja jorao kaisa kokthum panda khlaiwi o koktwma saklaikha CPIM ni convenor Narayan Kar. Parmeshwar Reangno butharnairokno phiyogwi rwjakglak, phiyaba tong kwchang mwthangwi narwknani nangnai chwng. Parmeshwar Reangno paithak borom yapharmani jorao kok sanani thangwi abo hai hwnwino amchaini lukurokno kok kwcharkha Maharaja Pradyot Kishore Debbarma. Phasal sarigo samung sitra tangnairokni yago sokchai rwjakha Bishalgarh amchaini Congress neta Titu Ahmedni tongthai nok. Phiyaba nok sokchajaknai Titu Ahmedni buphanono arrest khlaikha Madhupur thanani police. South Tripura hangkorni Zilla Porishadni CPIM candidate Badol Silno chopromnairokno kwrak buj thumnani sanmungo chasalo lahar kasulaimungni logi logi Belonia thana gerep laikha yaksi bodol CPIM ni adongrok. 9 July salmario Amtoli thanani Babul Chomoni amchaini Surojit Sil bwtharjakmani patimungo khoroktham borokno romkha police. Aboni yagulo borokno kok swngpinigwi bolongo mankha Surojit Silno tanwi bwtharmani da kubuk. Tabuk koktwma sukrubwi. Sak nainairokni joto chaitokmungno mechenwi paithago cha sal dipra Agartala GB sakhamnogo chokha South Tripura hangkorni Jila Porishadni CPIM candidate Badol Silni langma. Thwimani jorao bini umor wngkha bisi 81. 12 ঘন্টার হরতাল। গণতন্ত্র পুনরুদ্ধারের সংগ্রামে আগামীকাল 12 ঘন্টার হরতাল। লাল ঝান্ডার উপর আক্রমণের প্রতিবাদে আগামীকাল 12 ঘন্টার হরতাল। বাদল শীলের খুনিদের অবিলম্বে গ্রেফতার করতে হবে। বাদল শীলের খুনিদের অবিলম্বে গ্রেফতার করতে হবে। এই দাবিতে আগামীকাল 12 ঘন্টার হরতাল। আগামীকাল বামফ্রন্টের ডাকে 12 ঘন্টার হরতাল। আগামীকাল হরতাল। আগামীকাল হরতাল। আগামীকাল হরতাল। আগামীকাল ত্রিপুরা বন্ধ সফল করুন। আগামীকাল 12 ঘন্টার ত্রিপুরা বন্ধ সফল করুন। দোকানপাট খুলছে না, খুলবে না। Lai thangnai sangrong salo South Tripura hangkorni Jila Porishadni achukthaio nomination yapharmani Bilonia CPIM Sub Division Committee ni member eba Rajnagar amchaini CPIM ojama Badol Sil. Pha sal horo nok ganani phalnogo thangmani jorao phalnokni romwi twlangwi butok khlaimani kisaswk samung sitra khlainairok. Patimungni yagulo puila bono Shanti Bazar bwkhaste hospital, aboni yagulo rohorjakha Agartala GB sakhamnogo. Aboni yagulo cha sal phungo khlaijakha bono operation. Phiyaba sak nainairokni joto chaitokmungno mechenwi paithago cha sal diporo Agartala GB sakhamnogo chokha South Tripura hangkorni Jila Porishadni CPIM ni candidate Badol Silni langma. Samung sitra khlainairokni yago bwtharjaknai Badol Sil Bilonia CPIM Sub Division Committee ni member tei Rajnagar amchaini CPIM ojama. Badol Sil thwimani koktwma khwnamani yagulo yaksi bodol khlainai adongrokni bisingo nukjakha khakhamung tei khayokmung. Abo hai kheno Badol Silni langma chomani yagulo kha khamani bai chirikhogwi kapkha bini bihik, bwsajwk tei nokni joto bororok. Samung sitra khlainairok bai Badol Sil chopropjakmani koktwma mankheno, cha sal dipra Agartala GB sakhamnogo thangwi bono nainani thangmani CPIM ni kwcham montri okra Manik Sarkar. Patimungno twi belai sejamani kok sakha CPIM Politburo ni adong Manik Sarkar. শাসক বিজেপি দলের মানে দুর্বলতার লক্ষণ। এরা জনগণের মুখোমুখি হতে চান না, এই কারণে তারা ভোটটাকে ভণ্ডুল করতে চাইছে। বিধানসভা নির্বাচন যেটা গেল, তাতে তারা দেখেছেন রাজ্যের 61 ভাগ মানুষ তাদের বিরুদ্ধে। লোকসভা নির্বাচন মানে বৃহত্তম অংশে জালিয়াতি করে 71-72 ভাগ ভোট পেয়েছে, যেটা ত্রিপুরা লোকসভা নির্বাচনের ইতিহাসে এরকম রেকর্ড নাই। কাজে এদিক থেকে তারা বুঝতে পারছে পঞ্চায়েত নির্বাচন, রাজ্যের একটা বিরাট অংশের মানুষ গ্রামে বসবাস করেন, এই ভোটে যদি যায়, এরাই তো বিধানসভা নির্বাচনে তাদের বিরুদ্ধে ভোট দিয়েছে, লোকসভায় তাদের বড় অংশকে ভোট দিতে দেয়নি। তার পরিণতি কী হবে এটা তারা বুঝতে পারছে। কারণ মানুষ এদের বিরুদ্ধে ক্ষুব্ধ। এই সরকার জনস্বার্থবাহী, জনকল্যাণে তাদের দৈনন্দিন যে সমস্যাগুলো আছে এগুলো সুরাহা সমাধানের জন্য কোনো ভূমিকা নিচ্ছে না। ফলে কী মুখ নিয়ে তারা মানুষের সামনে দাঁড়াবে? এদিক থেকে ভোটটাকে ভণ্ডুল করার চেষ্টা 2019 সালে যেভাবে করেছে, এবার যেটা দেখছে 19-এর মতো না, মানুষ একটু রুখে দাঁড়াচ্ছে, ঘুরে দাঁড়াচ্ছে, প্রতিদ্বন্দ্বিতায় তারা মানে সম্মুখ সমরে এদেরকে মোকাবেলা করার চেষ্টা করছে, এতে আরও ভীত। বলে আমাদের এই যে কমরেডটি, তাকে তো সুনির্দিষ্টভাবে খুন করার উদ্দেশ্য নিয়েই এই আক্রমণটা সংঘটিত করেছে। সে একজন 10,323 মানে শিক্ষক ছিলেন, সেটা নাই। আমাদের পার্টির লোকাল কমিটির সেক্রেটারি নানা হুমকি উপেক্ষা করে এই নির্বাচনে জেলা পরিষদের সদস্য হিসাবে সে তার মনোনয়নপত্র দাখিল করেছে। কালকে ওখানকার যে পঞ্চায়েত সমিতি এবং পঞ্চায়েতে প্রতিদ্বন্দ্বিতা যারা করবেন তাদের নমিনেশন পেপার জমা দেওয়ার জন্য গেছেন, আক্রান্ত হয়েছে, সেখানেও সে ছিল, রাস্তায় অবস্থানও করেছে। তারপর সেখান থেকে সে বাড়িতে ফিরে গেছে, 17 থেকে 18 কিলোমিটার দূর তার বাড়ি। বাড়িতে গেছে, খাওয়া দাওয়া করেছে, বাজারে গেছে, সম্ভবত ওষুধপত্র কিছু কিনবার জন্যে। একেবারে ডিটারমাইন্ড ওয়েতে অপেক্ষা করছিল, টার্গেট করেই তাকে খুন করার জন্য আক্রমণটা সংঘটিত। বর্তমানে অবস্থা কিরকম? অবস্থা মানে খুবই, মানে যেটা বলা যায় ডাক্তারবাবুদের ভাষায় ক্রিটিক্যাল। কেমন না, তারা বলছেন আমরা আমাদের চেষ্টা করছি, দেখা যাক কি হয়। খুব কঠিন। South Tripura hangkorni Jila Parishad ni CPIM ni candidate Badal Sil samung sitra tangnairokni yago bwtharjakmani patimungno sejawi chasal sanja jorao Rajakhor Agulini laharo kha dumani rally khlai laikha yaksi bodol CPIM ni sikla adongrok. Rajakhor Agulini simi Pranamni kokthum chini khorang. South Tripura hangkorni Jila Parishad ni CPIM candidate Badal Sil bwtharjakmani patimungno sejawi koktisalo damchini jorani bagwi Tripura bon saklaikha yaksi bodol CPIM. Chasal sanja jorao kaisa kokthum panda khlaiwi o koktwma saklaikha CPIM ni convenor Narayan Kar. Sak nainairokni joto chaitokmungno mechenwi paithago chasal diporo Agartala GB sakhamnogo chokha South Tripura hangkorni Jila Parishad ni CPIM candidate Badal Silni langma. Pha sal horo nok ganani phalnogo thangmani jorao phalnokni romwi twlangwi butok khlaimani kisaswk samung sitra khlainairok. Patimungni yagulo puila bono Santir Bazar bwkhaste hospital, aboni yagulo rohorjakha Agartala GB sakhamnogo, aboni yagulo chasal phungo khlaijakha bono operation. Phiyaba sak nainairokni joto chaitokmungno mechenwi paithago chasal diporo Agartala GB sakhamnogo chokha South Tripura hangkorni Jila Parishad ni CPIM candidate Badal Silni langma. Badal Sil bwtharjakmani patimungno sejawi koktisalo damchini jorani bagwi Tripura bon saklaikha yaksi bodol CPIM. Chasal sanja jorao kaisa kokthum panda khlaiwi o koktwma saklaikha CPIM ni convenor Narayan Kar. Phungni damdok jorani simi chengjaknai bon hwnwi sakha CPIM ni convenor Narayan Kar. হঠাৎ করে আপনাদেরকে ডাকতে বাধ্য হয়েছি। বামফ্রন্ট ত্রিপুরা রাজ্য কমিটি অত্যন্ত ক্ষোভ, দুঃখ এবং বেদনার সাথে জানাচ্ছি যে সকালবেলা সিপিআইএম এর প্রেস কনফারেন্সে আমরা বলেছিলাম যে 11 তারিখ মনোনয়নপত্র দেওয়ার সময়তে রাজনগরে যেই গুন্ডামি বিজেপি করেছে পুলিশের সামনে, ওখান থেকে বাড়ি ফেরত যাওয়ার পরে যিনি 11 তারিখ দক্ষিণ ত্রিপুরা জেলা পরিষদের 4 নম্বর আসনে জেলা পরিষদের বামফ্রন্টের প্রার্থী হিসাবে মনোনয়নপত্র জমা দিয়েছিলেন কমরেড বাদল শীল, ওনার বয়স 51 বছর। উনি আমাদের পার্টির বিলোনিয়া মহকুমা কমিটির সদস্য এবং ছোট্টাখোলা অঞ্চল কমিটির সম্পাদক, কৃষক সভা, সারা ভারত কৃষক সভা রাজ্য কমিটির সদস্য। কমরেড বাদল শীলকে গুরুতরভাবে আহত করে, তার মাথার উপরে প্রচণ্ড আঘাত করে গায়ের মধ্যে। সন্ধ্যার সময় উনি রাজনগর থেকে ফিরে গিয়ে চোত্তাকলা নিজের বাড়িতে গিয়েছিলেন। বাড়ি থেকে দোকানে গিয়েছিলেন একটা জরুরি কাজে চোত্তাকলা বাজারে। দোকান ঘর থেকে টেনে নিয়ে দুর্বৃত্তরা নৃশংসভাবে সমস্ত মানুষের সামনে যা আছে অস্ত্রশস্ত্র, দা, বৈঠা, তারপরে আপনার রড ইত্যাদি, লোহার পাইপ, কাঠের পাইপ, এই সমস্ত দিয়ে মাথাটা একদম চূর্ণ বিচূর্ণ করে দিয়েছে। তাকে তো সঙ্গে সঙ্গে চোত্তাপাড়া হাসপাতাল, তারপরে ওদের জেলা হাসপাতাল শান্তিবাজার, ওখান থেকে রেফার করে রাত্রিবেলা জিবি হাসপাতালে এনেছিল। জিবিতে আনার পরে আজকে সকালবেলা ডক্টর রেড্ডির নেতৃত্বে একটা টিম ওকে খুবই ইমার্জেন্সি অপারেশন করে, কিন্তু অত্যন্ত দুঃখ এবং বেদনার সঙ্গে জানাতে বাধ্য হচ্ছি যে উনি আজকে 3টা 15 মিনিট নাগাদ, 2টা 35 মিনিট নাগাদ জিবি হাসপাতালে উনি মারা যান। তো এই ঘটনার পরিপ্রেক্ষিতে বামফ্রন্ট ত্রিপুরা রাজ্য কমিটি ত্রিপুরার শান্তিপ্রিয়, গণতান্ত্রিক সমস্ত শক্তির কাছে, দলের কাছে, সংগঠনের কাছে, ব্যক্তিবিশেষের কাছে আবেদন করছি, এর প্রতিবাদ জানিয়ে, কমরেড বাদল শীলের নৃশংস খুনের প্রতিবাদ জানিয়ে আগামীকাল সকাল 6টা থেকে সন্ধ্যা 6টা ত্রিপুরা বন্ধ বামফ্রন্ট ডেকেছে। তাকে আপনারা সাহায্য করুন, সমর্থন করুন এবং এগিয়ে আসুন। সর্বত্র নিন্দা, ঘৃণা বিজেপির দুর্বৃত্তদের বিরুদ্ধে এবং জ্ঞাপন করুন এবং দোষীদের যেন এই সরকার বাধ্য হয় অত্যন্ত কড়া পদক্ষেপ নেওয়ার জন্য, তার জন্য আবেদন জানাচ্ছে বামফ্রন্ট। কালকে সকাল 6টা থেকে সন্ধ্যা 6টা পর্যন্ত 12 ঘন্টার বন্ধ। কালকে আমাদের রাজ্যের সর্বত্র যানবাহন, দোকানপাট, ব্যবসা প্রতিষ্ঠান যেন বন্ধ রাখে, সংশ্লিষ্ট সকলের কাছে আমাদের বিনম্র অনুরোধ। আমরা অসহায়, আমরা আক্রান্ত, আমাদেরকে সহযোগিতা করুন, প্রতিবাদ করুন, এই অন্যায়ের, এই হিংসার প্রতিবাদ করুন এবং বন্ধে আপনারা সামিল হন। বন্ধের আওতা থেকে সচরাচর যে সমস্ত জিনিসগুলো বাদ আমরা রাখি, জনগণের মানে অবশ্য প্রয়োজনীয়, অত্যাবশ্যকীয় প্রয়োজনীয়, সেগুলো হচ্ছে, আপনারা জানেন, হোটেল, ফলের দোকান, ওষুধের দোকান। এবং যেহেতু আমরা অত্যন্ত অসময়ে এই ধর্মঘট ডাকতে বাধ্য হচ্ছি, কালকে অনেকের বিমানের যাত্রীরা টিকিট ইত্যাদি কাটা আছে, তারা অসুবিধার মধ্যে পড়ে যাবে। কাজেই বিমান যাত্রীদের যাতায়াতটা বিমান বন্দর পর্যন্ত এবং ফেরত আসার জন্য যে অসুবিধা, এটা আমরা বন্ধের আওতা থেকে আমরা রাখছি। আমরা প্রত্যাশা করি ত্রিপুরার গণতান্ত্রিক মানুষ আমাদেরকে সমর্থন করবে, তীব্র ঘৃণা বিজেপির বিরুদ্ধে উৎসর্গিত করবে। Samung sitra khlainairok yago butharjaknai Badol Sil, Bilonia CPIM Sub Division Committee ni member tei Rajnagar amchaini CPIM ojama. Bono butharnairokno naitugwi tikhlainani bagwi sanmung tisakha CPIM ni haste tangphang Jitendra Chaudhury. Rajakhor Agulni simi Pronomni kokthum, Chini Khorang. Parmeshwar Reangno butharnairokno phiyogwi rwjakglak, phiyaba tong kwchang mwthangwi narwknani nangnai chwng. Parmeshwar Reangno paithak borom yapharmani jorao kok sanani thangwi abo hai hwnwino amchaini lukurokno kok kwcharkha Maharaja Pradyot Kishore Debbarma. Sub Zonal Development Officer o sebok khlainai Khargaram Reangni bwsla Parmeshwar Reang samung sitra khlainairokni yago butharjakmani patimungno twiwi phasalo sapungno thom thom tongmani Gondatwisa amchai. Phasal horo sokchajakha Gondatwisa hatini kisaswk phalnok, malkhung tei nok nukhungrok. Aboni yagulo Gondatwisa SDM ni bwkhaktwi phwnangjakha 144 section. Aro satai kwlaio, laithani 7 July salmario Gondatwisa amchaini 22 umorni Parmeshwar Reang mungwi khoroksa Tiprasa sikla Gondasora Degree College ganao songchajak Anando Mela nainani thangmani bini bayaprok bai. Phiyaba mela berai tongmani jorao bono romwi bulaikha amchaini kisaswk themrangrok. Patimungni yagulo puila bono Gondasora Hospital, aboni yagulo rohorjakha Agartala GB sakhamnogo. GB sakhamnogo sokpaimani ICU bisingo tonjakha. Phiyaba sak nainairokni joto chaitokmungno mesenwi paithago phasal sarigo Agartala GB sakhamnogo chokha Parmeshwar Reangni langma. Parmeshwar Reangni langma chomani koktwma Gondatwisa amchaio thangwi soikeno belai thamchi tungjaklaikha amchaini joto lukurok. Samung sitra tangnairokni yago bwtharjaknai Parmeshwar Reangno paithak borom yapharnani bagwi 4 Saltipura Gondatwisa amchaio thangwi sogwikha Maharaja Pradyot Kishore Debbarma, EM Runel Debbarma, TTAADC ni CEM Purna Chandra Jamatia, MLA Paul Dangsu tei MLA Nandita Reang akosong. Parmeshwar Reangno bwtharnairokno phiyogwi rwjak glak, phiyaba tong kwchang mwthangwi narwknani nangnai chwng hwnwi amchaini lukurokno kok kwcharkha Maharaja Pradyot Kishore Debbarma. मेरा अपील है सबको कि प्लीज, यहाँ में वायलेंस नहीं होना चाहिए, दंगा नहीं होना चाहिए। मैंने पुलिस का डीजीपी से बात किया है और उन्होंने मुझे अश्योरेंस दिया है कि जिन्होंने भी अपना परमेश्वर रियांग को मारा है, उनके अगेंस्ट सबसे स्ट्रिक्टेस्ट एक्शन लिया जाएगा, उनको छोड़ा नहीं जाएगा। ये मैं आपको बोलना चाहता हूँ। सेकंड चीज़ है कि हम लोग तिपरासा लोग, आज हमारा परमेश्वर रियांग मरा है, एक बार विश्वजीत देवबर्मा मरा, कभी मंत्रीलाल काइपेंग मरता है। तिपरासा का आज ये परिस्थिति है, लेकिन ये पूरा जिंदगी नहीं रहेगा। आप लोग एक रहो, शांति से रहो, लेकिन बुबागरा आपके साथ है और मैं आपको गारंटी देता हूं, मैं प्रॉमिस करता हूं कि जो भी मुझे करना होगा, इन लोगों को, इसको, परमेश्वर को जिसने मारा है, उनको जेल में डाल के हम एक मैसेज भेजना चाहता। परमेश्वर तो वापस नहीं आएगा, लेकिन नेक्स्ट टाइम ऐसा हमारा तिपरासा के साथ नहीं होना चाहिए। Okay? And be united, but शांति रखो। हम लोग तिपरासा लोग शांति रख के भी जस्टिस ला सकता है, लेकिन भूलो मत कि जब तक हम लोग अलग-अलग रहेगा, यही होगा। अगर अलग-अलग हुआ, यही होगा। अगर एक रहेगा तो हम लोगों का एक मनोबल बनता है। मैंने सीएम से बात किया है, परमेश्वर तो वापस नहीं आएगा, लेकिन अभी श्राद्ध के लिए एडीसी के तरफ से हम लोग 1 लाख रुपया दे रहा है आपको, मैं भी और दूंगा। लेकिन अगर बेस्ट लॉयर का भी दरकार होगा, जिन्होंने मारा, मैं बेस्ट लॉयर लाकर इन लोगों को सजा दूंगा। डीजीपी से मेरा बात हुआ है, वायलेंस से कुछ नहीं होगा, मारपीट से कुछ नहीं होगा। दिमाग से, कानून से हम लोग इन लोगों को सजा दे सकता है कि एक मैसेज जाए कि अगर आप हमारा तिपरासा, हमारा ब्रू को पकड़ेगा, टच करेगा, तो हम लोग भी कानून जानता है, कानून से आपको जेल के अंदर सड़ाएगा। We have to send a message, but not with violence, with peace, with our brains. दिमाग से फाइट करो। आपको सबको मैं अपील करता हूं, मैंने अभी डीएम से भी बात किया है, आप लोग रिएक्ट मत करो। हम लोगों का एजेंडा है, जिसने मारा उनको जेल जाना चाहिए, हमको जस्टिस चाहिए और जस्टिस मिलेगा। किसी का घर जलाने से आपको जस्टिस नहीं मिलेगा, लेकिन जिन लोगों ने मारा उनको जेल डालने से हमको जस्टिस मिलेगा। तो फोकस रखो, लक्ष्य का सामने देखते रहो। मैं अपील करता हूं, and I also ask, हमारा यहाँ में जो वाईटीएफ है, तिपरा मोथा है, बुरुई बदल है, हमारा, आप तो है ही यहाँ में, ईएम्स है, आपका एमएलए भी है, आपका काम है अगला 13 दिन फैमिली का साथ रहो, उनका हेल्प करो। ये टाइम पॉलिटिक्स का नहीं है, ये टाइम दिखाने का है कि दोफा मोस्ट इम्पोर्टेंट है। हमारा दोफा, हमारा जाति मोस्ट इम्पोर्टेंट है। आप लोग अपना दोफा के साथ रहो, हेल्प करो, और कोई भी हेल्प चाहिए एडीसी से, मेरे तरफ से, नकुल जय, you are there also, अपना दफा को स्ट्रांग करो, अपना ब्रू जाति को स्ट्रांग करो, तिपरासा जाति को स्ट्रांग करो। मैं यहाँ में आया हूँ, कल मुझे खबर मिला, मैं आज आया। मैं भी मैसेज देना चाहता हूँ कि कोई भी तिपरासा को कुछ भी हो, बुबागरा सबसे पहले आए। I love you and I am sorry, आपका बेटा को हम बचा नहीं सका, लेकिन मैं आपको गारंटी देता हूं कि आपको जस्टिस, आपका फैमिली को जस्टिस मैं दूंगा। I promise you that. और आप लोग भी स्ट्रांग रहो और शांति रखो, प्लीज, मेरा विनती है। I love you, God bless you and I am sorry once again. Thank you. Belaino hambai. चलिए, हम लोग चलते हैं। Samung sitra khlainai rokni yago butharjaknai Parmeshwar Reangno justice rwnani bagwi khlaijaknai joto beremni chubachu hwnwi bo nukhungni borokrokno kok rwkha Tipra Mothani Supremo Maharaja Pradyot Kishore Debbarma. Bureau Report, Chini Khorang. Phasal sarigo samung sitra tangnairokni yago sokchai rwjakha Bishalgarh amchaini Congress neta Titu Ahmedni tongthai nok. Phiyaba nok sokchajaknai Titu Ahmedni buphano no arrest khlaikha Madhupur thanani police. Ponchayat chongmarino kitingwi belaino tungphla laijak Bishalgarh amchai. Ponchayat chongmarini salmari saklaijakmani salni simino hasteni dal bidal amchaini phai sokpaikha sikri sokro khlaimani tei choprob laimani koktwma. Abo hai kheno ponchayat chongmarino kitingwi phasalo kisaswk samung sitra khlainairokni yago sokchai rwjakha Bishalgarh amchaini Congress neta Titu Ahmedni tongthai nok. Sal kwthang kwthang Congress neta Titu Ahmedni tongthai nok sokchai rwjakmani patimungno kitingwi phasalo uphla kaphla chakha Bishalgarh amchai. Abo hai kheno a salo sokchai rwjakha khoroksa BJP netani malkhung. Phiyaba se a salo nok sokchajaknai Titu Ahmedni buphano no arrest khlai twlangkha Madhupur thanani police. Police ni phirokmung BJP netani malkhung sokchai rwmani kok silsamungo bono arrest khlaijakha hwnwi. এটা থানায় একটা কেস হয়েছে আর কি। গতকালকে একটা গাড়ি পুড়া গেছে, ওইটা নিয়ে একটা কেস হয়েছে। কেস হওয়াতে কালকে রাত্রে আমরা ধরছি আর কি, এমনি থেকে এখানে শিফট করে রাখছি। তো এখনো কোর্ট করতেছে, এই অরবিন্দনগর। আলী আজিজ, আজম, আলী আজম। তো জাস্ট কোর্টে রওনা হইলাম। আমার বাইক পুড়ে লেছে বিজেপির তারা, 20 লক্ষ টাকা মাল পুড়ছে, গাড়ি পুড়ছে। আমার থানা আছে, ইয়ে লাগে বড় বড় কথা কইব, এসপির লগে কথা কইব, কইয়া আমার কাল 7টার সময় না আটকে রাখছে। আমার নাম আলী আজম, বনিয়ামারা। কিচ্ছু কইছে না, আইয়া কইছে মধুপুর থানা, সকালে বড় বড় কইছে মধুপুর থানা, হইলে আবার আইব, কথা কইব, এতক্ষণ আইছে। Yang tei khaksa phasing tabukbo police ni yaphani phataro Congress ni neta Titu Ahmed ni tongthai nok sokchai rwnai samung sitra khlainai rok. Udaipur ni simi Rajib ni kokthum, Chini Khorang. South Tripura hangkorni Zilla Parishad ni CPIM candidate Badal Sil no chopropnai rokno kwrak buj thumnani sanmungo chasalo lahar kasulaimungni logi logi Belonia thana gerep laikha yaksi bodol CPIM ni adongrok. Damsa jora romwi kasujakha lahar. Lahar kasumungno twi dulkha khoroknwi MLA Dipankar Sen, Ashok Mitra tei CPIM South Tripura hangkorni tangphang Basudev Mojumdar no khobwi CPIM ni kubun adongrok. Patimungno tei haste habang eba naimwthang bedekni bwkhaktwi mungsa saktharmung naharjakya hwnkhe bwskangni salo khlaijaknai kotor choba hwnwi damrokmung rwkha thana gherao khlainai CPIM ni adongrok. যখন চোরটা খোলা গেছেন, দোকানে বসছিলেন, সেখান থেকে যখন বেরিয়ে এসেছেন, সঙ্গে সঙ্গে প্রাণঘাতী হামলা শুরু হয়ে গেল। তাকে মেরে মৃত ভেবে রাস্তার পাশে চলে গেছে। অনেকক্ষণ পরে তার পরিবারের লোকজন এসে যখন ডাক্তারের কাছে নিয়ে গেছে, ডাক্তার বলছে, "কিচ্ছু করার নেই, উনি প্রায় মৃত।" তখন জেলা হাসপাতাল থেকে রাজ্য হাসপাতালে নিয়ে যাওয়া হয়েছে। ডাক্তাররা একইভাবে কথা বলছে যে উনি কোমায় চলে গেছে, আদৌ বেঁচে আছে কিনা বলার কোনো সুযোগ নেই। আজকে আমরা খবর নিয়ে জানলাম উনি ওটিতে আছেন, যে কোনো সময় মারা গেছেন এবং এমন ঘোষণা হয়ে যেতে পারে। কিন্তু এরপরেও আমরা দেখছি বাদল শীলের উপর যারা হামলাকারী, যারা আঘাত করেছেন, মেরে মৃত ভেবে যারা রেখে চলে গেছেন, তারা চোত্তাখোলা বাজারে মিষ্টি খাচ্ছেন, মিষ্টি বিতরণ করছেন, কিন্তু পুলিশের কোনো ভূমিকা এখন পর্যন্ত সেখানে নেই। নির্বাচনের মনোনয়ন জমা থেকে আরম্ভ করে প্রার্থীদের উপর যে হামলা, সে হামলার পরিপ্রেক্ষিতে পুলিশের যে ভূমিকা এতে এটা বুঝতে অসুবিধা হচ্ছে না যে রাজ্য প্রশাসন পুলিশকে টিকলিবনে পরিণত করার চেষ্টা করছে, পুলিশরাও সেই জায়গায় দাঁড়িয়ে আছে। এ যদি চলতে থাকে, আমাদের রাজ্যের কোনো অস্তিত্ব থাকবে না, গণতন্ত্র বলে কিছু থাকবে না, সাধারণ মানুষের জীবন জীবিকা বিপন্ন হবে। তারই প্রতিবাদে আমরা রাস্তায় নেমেছি। আমরা আমাদের ঘোষণার কথা 1 নং কিলায় পথসভা করে আমরা আমাদের পরবর্তী কর্মসূচির কথা ঘোষণা করব। আমরা দাবি করছি, অবিলম্বে মনোনয়ন জমা দেওয়ার ব্যবস্থা করতে হবে। বাদল শীলের উপর যারা আক্রমণকারী, 48 ঘন্টার মধ্যে তাদেরকে অ্যারেস্ট করার জন্য ব্যবস্থা নিতে হবে, না হলে পরবর্তী সময় আরো বৃহত্তর আন্দোলন, ত্রিপুরা বন্ধ, বিলোনিয়া বন্ধ, আইন অমান্যের মতো ঘটনা আমরা সংগঠিত করব। এছাড়া বিকল্প কোনো রাস্তা নেই। এইভাবে রাজ্যের গণতান্ত্রিক যে পরিবেশ পরিস্থিতি, কয়েকজন হামলাকারী দুর্নীতিগ্রস্ত ও চোর ছেছর ব্রেকারদের উপর ছেড়ে দেওয়া যায় না। এই জায়গায় পুলিশকে যেমন ভূমিকা নিতে হবে, তেমনি শুভবুদ্ধি সম্পন্ন মানুষ যারা আছেন, তাদেরকেও এগিয়ে আসতে হবে। তারাও প্রতিবাদ প্রতিরোধে এগিয়ে যেতে হবে। এছাড়া বিকল্প কোনো রাস্তা নেই। শান্তিপূর্ণ পরিবেশে আমাদের রাজ্যে নির্বাচন সংগঠিত হবে, কিন্তু আমরা দেখলাম গতকাল থেকে বিশেষ করে রাজ্যের বিভিন্ন জায়গায় বিভিন্ন অপ্রীতিকর ঘটনা সেখানে সংঘটিত হচ্ছে। এর আগে যখন প্রশাসনের উদ্যোগে সর্বদলীয় মিটিং ডাকা হয়, সেই মিটিংয়ের মধ্যে যাওয়ার সময় উদয়পুরে দেখেছেন প্রাণঘাতী হামলা সংঘটিত হয়েছে। সিপিআইএম এবং পরবর্তী সময় কংগ্রেসের যারা প্রতিনিধি গিয়েছিলেন, তাদের উপর হামলা সংঘটিত হয়েছে এবং আমাদের রাজ্যের আরো বেশ কয়েকটি জায়গায় প্রতিনিধিদের বের করে দেওয়া হয়েছে পুলিশের সামনেই, পুলিশ কোনো ব্যবস্থা সেখানে গ্রহণ করেনি। কাজে এই ধরনের এক অবস্থার মধ্যে দাঁড়িয়ে আমরা দেখতে পেলাম গতকাল রাজ্যের বিভিন্ন জায়গায় অগ্নিসংযোগ এবং হামলা হুজ্জতির বিভিন্ন ধরনের ঘটনা সংঘটিত হয়। আমরা যেটা বলতে চাই, রাজনগরের ক্ষেত্রে আমরা যখন মনোনয়নপত্র দিতে যাচ্ছিলাম, তখন তাদের উপরে ইট পাটকেল ছুড়তে শুরু করে। পুলিশ একটা বার দায়িত্ব নিল না। পুলিশের দায়িত্ব ছিল যে যারা মনোনয়নপত্র জমা দেবেন, তাদেরকে রেস্কিউ করে তাদেরকে ব্লক অফিসের দিকে নিয়ে যাওয়া। কিন্তু আমরা দেখলাম এসডিপিও সেখানে ছিলেন, কোনো ভূমিকা সেখানে নিতে পারলেন না, বরং পুলিশ প্রশাসন আমাদেরকে চলে যেতে বললেন, যেটা নিন্দনীয় ঘটনা। এই ধরনের ঘটনা সেখানে সংঘটিত হয়েছে এবং তার পরবর্তী সময়ে বিকালবেলায় আমাদের যারা মনোনয়ন দিতে পারলেন না, তারা যখন সেখানে মধ্যে বাড়ি ফিরে গেলেন, সেখানে ছিলেন বাদল শীল, তিনি জেলা পরিষদের প্রার্থী, তিনি মনোনয়নপত্র দাখিল করেছেন। তিনি যখন বাজারে যান এবং বাজারে গিয়ে একটি দোকানে সেখানে যান, দোকান থেকে তাকে বের করে নিয়ে এসে তাকে বেধড়ক মারপিট করা হয় এবং সেখানে লাঠি, ছড়ি, কাঠ এবং ধারালো অস্ত্র দিয়ে তার মাথায় অসভ্যভাবে সেখানে আঘাত করা হয়। জিবি হাসপাতালে তাকে রাতেই সেখানে মধ্যে পাঠানো হয় সংজ্ঞাহীন অবস্থায়। বাজারে পড়েছিলেন প্রায় 20 মিনিট পর্যন্ত, কেউ তাকে সেখানে মধ্যে হাসপাতালে নেওয়ার ব্যবস্থা সেখানে করেননি এবং এখনো তিনি ওটিতে, জিবির ওটিতে তার অপারেশন চলছে। 90% তার মৃত্যুর সম্ভাবনা, এইটা বলে ডাক্তার তার অপারেশনের মধ্যে নিয়ে গেছে। কাজে এই ধরনের একটি ঘটনা সংঘটিত হচ্ছে। আমরা পুলিশ প্রশাসনের কাছে রিপোর্ট আজকে জানতে চেয়েছিলাম যে আদৌ পঞ্চায়েত নির্বাচন সুষ্ঠুভাবে হবে কিনা, আমাদের প্রার্থীরা মনোনয়ন দিতে পারবে কিনা, যারা মনোনয়ন দাখিল করেছেন তাদের নিরাপত্তাটা কি, এই জিনিসটা জানতে চেয়েছিলাম। এসডিপিও আমাদের সামনে আসেননি, তিনি একটা বার একটা কথা বলতে তিনি চাইলেন না। আমরা যে কথাটা বলতে চাই, একটা পুলিশ প্রশাসন যখন একটা রাজনৈতিক দলের হয়ে কাজ করতে শুরু করে, তখন এ ধরনের চিত্রই সেখানের মধ্যে ফুটে ওঠে, যেটা আমাদের রাজ্যের ভেতরে চলছে আগে থেকে, এখনো সেই চিত্রটা এখন আমাদের সেখানের মধ্যে স্পষ্ট হয়ে যাচ্ছে। ভয়মুক্ত পরিবেশে পঞ্চায়েত নির্বাচনের ব্যবস্থা করতে হবে। ইনকিলাব জিন্দাবাদ। জবাব চাই, জবাব দাও। এই এসডিপিওর সামনে বাধা দেওয়া হচ্ছে। এই রাজনগরের মনোনয়নে বাধা দেওয়া হচ্ছে কেন? জবাব চাই, জবাব দাও। এই পুলিশের Bureau Report, Chini Khorang. 9 July salmario Amtoli thanani Babul Chomoni amchaini Surojit Sil bwtharjakmani patimungo khoroktham borokno romkha police. Aboni yagulo borokno kok swngpinigwi bolongo mankha Surojit Silno tanwi bwtharmani dakubuk. Patimungo saimankha rang 300 manthaino twi kok banglaimani yagulo buwi butharjakmani khoroksa sikla hwnwi. Bini mung Surojit Sil. Laithanai 9 July salmario samungo phaimani yagulo bayabrok bai chuwak nwngnani achukmani borok. Aphuruno rang manthaino twi kok banglaimani yagulono buwi butharjakha Amtoli thanani Babul Chomoni amchaini tongnai Surojit Sil. Abo hai kheno naitukmungo ongkhorwi khoroktham borokno romkha police. Borokni mung Babul Acharji, Sayan Roy tei Raju Sarkar. Borokno salthamni bagwi police remand-o rohorjakmani, aboni yagulo borokni kok singphnigwi bolongo khibijak mankha da kubuk hwnwi sakha Amtoli thanani police. গত 9 তারিখে রাত্রেবেলা সাধারণ 300 টাকার লেনদেন নিয়ে তারা চারজনই শ্রমিক, সে লেনদেন নিয়ে মদের আসরেই ঝগড়াঝাটি শুরু হয় এবং তার পরবর্তী সময়ে এই ঝগড়াঝাটি থেকে সুরজিৎ শীল নামে একজনকে বাবুল আচার্যি, সায়ন রায় এবং রাজু সরকার তিনজন মিলে এবং ব্রুটালি মার্ডার করেছে দা দিয়ে। সঙ্গে সঙ্গে আমরা খবর পেয়ে আমরা ঘটনাস্থলে যাই, যে মৃতদেহ উদ্ধার করি এবং যে তদন্ত শুরু হয়, তদন্ত করে আমরা তিনজনকে অ্যারেস্ট করেছি। পরে তাদেরকে আমরা কোর্টে পাঠিয়েছি, কোর্ট থেকে আমরা 3 দিনের রিমান্ডে নিয়েছি। রিমান্ডে তাকে টানা 24 ঘন্টা জিজ্ঞাসাবাদের পর সে বলে যে সে ওয়েপন অফেন্স যেটা, যে দা দিয়ে হত্যা করেছে, সে দাটা যে place of occurrence থেকে একটু দূরে জঙ্গলে দিয়ে ফেলে দিয়েছে। সেই মোতাবেক তাদেরকে আমরা এক্সিকিউটিভ ম্যাজিস্ট্রেট সঙ্গে নিয়ে তাদেরকে আমরা প্লেস অফ অকারেন্সে নিয়ে যাই এবং নিয়ে গিয়ে তার দেখানো মতো জায়গাতে জঙ্গল অনেক খোঁজাখুঁজি করার পরে সেই ওয়েপন অফেন্স দাটা রিকভারি করতে পেরেছি। তো এই ঘটনার সাথে এখনো যে টোটাল কতজনকে গ্রেপ্তার করা হয়েছে? এই পর্যন্ত আমরা তিনজন, যে অ্যাপেয়ার নেম এবং যে তিনজন ছিল, তিনজনকে আমরা অ্যারেস্ট করেছি। আর এখন তদন্ত চলছে, যদি আর কোনো নাম আসে তাহলে তাদেরকে আমরা অ্যারেস্ট করব। তদন্ত চলছে। Bureau Report, Chini Khorang. Tabuk kisa lenglamani jora, teibo haste hayung tei haktorni koktwma tubui phai tongo lenglamani yagulo. শোনো শোনো ভোজন রসিক, শোনো মন দিয়া, ঝাঁঝে স্বাদে রান্না করো লংতরাই দিয়া। ইলিশ সর্ষে পোস্ত বাটা যেমন ইচ্ছে নাও, মালাই চিংড়ি মাংস কষা চেটে পুটে খাও। আহা চেটে পুটে খাও, আহা চেটে পুটে খাও। লংতরাই কাচ্চি ঘানির সর্ষে তেলে টেস্ট, যে খাবে সেই বলবে লংতরাই বেস্ট। লংতরাই সর্ষের তেল, ঝাঁঝে স্বাদে তোমাকে চাই। আহা লংতরাই বেস্ট, আহা লংতরাই বেস্ট। Khulumkha jotono no, Swarnakomol Jewellers ni bwkhaktwi Tripura hasteni joto lukurokno no ani kha kaham yapharo. O Swarna Akshay no twi. Phaini 1st May ni simi 11 May jora norokni bagwi offer chengwi rwjaknai Swarnakomol ni Udaipur tei Agartala showroom o. O offer o tongnai rangchak paithani 300 off tei diamond paithani per gram 100 off tei logeo tongnai 100% making charge off. Mega lucky draw o tei lucky draw o tongnai rangchakni necklace tei rangchakni puisa tei bumper offer o tongnai diamond ni ring. Paibrumno tongnai rangchakni coin tei sokat bo rwjaknai. Phaidi hinkhe jotono no lamsogo. Hambai. আসুন, একই ছাদের তলায় সুবিস্তৃত গ্রাহক পরিষেবা উপভোগ করুন। 100% এক্সচেঞ্জ মূল্য যে কোনো জুয়েলার্সের হলমার্কযুক্ত পুরনো সোনার গয়নায়, সঙ্গে প্রতি গ্রামে 100 টাকা ছাড়। 27শে মে থেকে 15ই জুন হীরের গয়নায় life time exchange এবং বাইব্যাক পলিসি। গয়না এক্সচেঞ্জের সময় হীরের মূল্য 100% ফেরতযোগ্য। সোনায় সোহাগা, গয়না কেনার বিশেষ discount scheme, GSI IGI পরীক্ষিত গ্রহরত্ন এবং প্রখ্যাত জ্যোতিষ বিশেষজ্ঞদের সঙ্গে পরামর্শ, বিনামূল্যে মেরামতযোগ্য গয়না সারানো ও পরিষ্কার। এছাড়া তো আছেই সবচেয়ে বৈচিত্র্যময় গয়নার সম্ভার এবং দ্রুততম customised order delivery. সবার সাদর আমন্ত্রণ শ্যাম সুন্দর কোম্পানি জুয়েলার্স, কামান চৌমুহনী, ইউকো ব্যাংকের বিপরীতে, আগরতলা। Pa ni sa re ga sa re pa ma ga. Swarnakamal জুয়েলার্স, আপনার চেয়ে আপন। Lenglamani yagulo haino hai lamsogo chini Kokborok koktwmao. Haino hai phaidi nailai phirano tinini koktwma bokhorokrok. Sak nainairokni joto chaitokmungno mechenwi paithago cha sal Tripura Agartala GB sakhamnogo chokha South Tripura hangkorni Zilla Porishod ni CPIM candidate Badol Silni langma. Thwimani jorao bini umor wngkha bisi 81. South Tripura hangkorni Zilla Porishod ni CPIM candidate Badol Sil butharjakmani patimungno sejawi koktisalo damchini jorani bagwi Tripura bon saklaikha yaksi bodol CPIM. Cha sal sanja jorao kaisa kokthum panda khlaiwi o koktwma saklaikha CPIM ni convenor Narayan Kar. Parmeshwar Reangno butharnairokno phiyogwi rijak glak, phiyaba tong kwchang mwthangwi narwknani nangnai chwng. Parmeshwar Reangno paithak borom yapharmani jorao kok sanani thangwi abo hai hwnwino amchaini lukurokno kok kwcharkha Maharaja Pradyot Kishore Debbarma. Phasal sarigo samung sitra tangnairokni yago sokchai rwjakha Bishalgarh amchaini Congress neta Titu Ahmed ni tongthai nok. Phiyaba nok sokchajaknai Titu Ahmed ni buphano no arrest khlaikha Madhupur thanani police. South Tripura hangkorni Zilla Porishod ni CPIM candidate Badol Silno chopropnairokno kwrak buj thumnani sanmungo cha salo lahar kasulaimungni logi logi Belonia thana gerep laikha yaksi bodol CPIM ni adongrok. 9 July salmario Amtoli thanani Babul Chomoni amchaini Surojit Sil butharjakmani patimungo khoroktham borokno romkha police. Aboni yagulo borokno kok swngpinigwi bolongo mankha Surojit Silno tanwi butharmani dakubuk. Tabuk koktwma sukrubwi. Haino hai nok ganani twisao tukunani thangwi twio kwlwgwi thwikha khoroksa borok, bini mung Dipankar Bonik, patimung chasal sarigo Khowai thanani Amlapara amchaio. Patimungo saimankha chasalo nok ganani twisao tukunani thangmani Dipankar Bonik, phiyaba nogo doi sokpaiyani bagwi bini nokni borok bono naituknani chengmani. Aboni yagulo tukumani thaio thangwi naitukha bono nokni borokrok, aronino naitugwi tikhlai mankha. Logi logino twlangjakha Khowai hangkor sakhamnogo. Sakhamnogo thangwi soikha hinkeno sakhamnokni saknainairok thwikha hwnwi sakha. Patimungno twi kha khamlaijak nokni borokrokno khobwi amchaini lukurok. মাসি, কি হয়েছে গো ঘটনাটা? আমারে কইছে ভাত বাড়তাম আইয়া, তো আমি ভাত বাড়ছি, কইছে আমি এখন ভাত খামু, তো কয়, আচ্ছা ভাত খামু পরে আমি চান্দা করি যাই। তো চান্দা করতে গিয়া আমি কইতেছি, এখন চান করা লাগাম না, তুই বাড়িতে আয়। তুই খাইয়ে টেয়ে এখন ঘুমা, ফ্যান চালাইয়া। এই কথাটা কইছি পরে, হে জল লইমা গেছে গা। গিয়া এই গেটের থেকে ধরে না, ওই গেটের সামনে গেছে সাঁতরাইয়া। গিয়া এই যে ডুব দিছে, আর উঠে না, 5-7 মিনিট হয়ে গেছে। কোন জায়গাতে ডুব দিছিল? ওই চণ্ডীমাতা বাড়ির লগে যে পুকুরটা, আচ্ছা। এই পুকুরটা থেকে আপনি এখান থেকে এতটুকু পর্যন্ত গেছে। গেছে পরে দুইজন আসিল। আপনার ছেলের নাম কি? দীপঙ্কর বণিক। বয়স কত হইব? 42। আপনাদের বাড়ি কোন জায়গাতে? আমলাপাড়া। আচ্ছা, তো কিভাবে মারা গেছে বলে মনে হইতেছে? কিভাবে? জলে বুড়ে মারা গেছে। তোমাকে কি আমার daily daily interview? Dipankar বণিক, বয়স 47 বছর, বাবার নাম হলো লেট শৈলেন মোহন বণিক, বাড়ি হলো পুরান বাজার। একটু মানে মৃত অবস্থায় আনা হয়েছে পেশেন্টকে। পরে খোঁজখবর নেওয়ার পরে জানা গেছে যে পেশেন্টটা জলে মানে পড়ে, যে জলের পরে মানে তারে মানে নেশাক্ত অবস্থায় আসলে জলের পরে, তো পেশেন্টটারে জলের পরে মরে গেছে, মানে মারা গেছে। মারা গেছে না? মারা গেছে। তার নামটা কিতা? নামটা হলো দীপঙ্কর বণিক। বাড়ি? বাড়ি পুরান বাজার। ও, বাবার নাম? বাবার নাম লে শৈলেন মোহন বণিক। বাড়ি? বাড়ি পুরান বাজার। আর বয়স? বয়স 47 বছর। Khowai-ni simi Biplobni kokthum, Chini Khorang. Cha salphungo vehicle checking khlai tongmani jorao khungsa bike malkhung phaiwi thutai rwphaima bai thwima rajak khe sago dukhu mankha khoroksa TSR jawan. Patimung Khowai Dolabil amchaio. Paithago sago dukhu manai TSR jawanno twlangjakha Khowai Hangkor sakhamnogo. Aboni yagulo bike malkhungno romkha Khowai thanani police tei bini sakao kwrak satokmung naharjaknai hinwi sakha Khowai thanani OC. Dolabil কলোনি যে নতুন কালী মন্দির হয়েছে, কালী মন্দিরের সামনে হয়েছে ঘটনাটা। কিভাবে হয়েছে? তারা ডিউটি অবস্থায় আসলো, তো একটা বাইকে সিগন্যাল দিছে, বাইকটা খুব স্পিডে আসলো, যে তার টিএসআর বাবু তাদের গেছে আটকায়, মানে আটকাইবার লাগিয়া। তাদের বাড়ি দিয়া বাইক সব পড়ে আছে গা, তাদের মাথায় গেছে। কোনো না কোনো আঘাত পাইছে? তাদের মাথায় হয়েছে এবং পায়ে হয়েছে, বাঁয়ে পায়ে। প্রচন্ড আঘাত, মানে এখন সহ্য করার মতো না। সকালে আমাদের টিএসআর এখানে ডিটেইনমেন্ট ছিল। তো ডিউটি অবস্থায় যখন ভেহিকেল চেকিং করতেছিল, তখন হঠাৎ করে একটা বাইক খুব স্পিডে আসে, আমাদের টিএসআরকে ধাক্কা মারে। তো টিএসআর এখন সিরিয়াসলি ইনজুরি হয়েছে। আচ্ছা। ইয়েতে, খোয়াই হাসপাতালে আছে। মানে স্যার, বাইকের যে বাইক চালক, হ্যাঁ, তাকে গ্রেপ্তার করা হয়েছে, স্যার? ডিটেইন করা হয়েছে, তার এগেইনস্টে কঠোর পদক্ষেপ নেওয়া হবে। জায়গাটার নাম কি, স্যার? ধলাবিল। ঠিক আছে, thank you, sir. Khowai-ni simi Biplobni kokthum, Chini Khorang. Hainai pha sal horo Udaipur thanani Jamtola amchaio Congress ni party office tangnok swbai sukrup khlaijakha tei manwi khwnwi khogwi twlangjakmani yagulo hor sokchai kwlangkha hwnwi BJP ni phaising kok silsamung rwkha Congress ni ojomarok. Abo hai kheno patimungni koktwma mankheno cha salphungo patimung thaio thangwi soikha Gumoti Hangkor Congress ni achukphang Titon Pal. Aboni yagulo koktwma thumnairok bai kok sanani thangwi Gumoti Hangkor Congress ni achukphang Titon Pal sakha patimungno twiwi thanao rwjakha FIR hwnwi. গতকাল গভীর রাতে আমাদের জেলা কংগ্রেস ভবনের জেলা সভাপতির কক্ষে দুষ্কৃতিকারীরা কেরোসিন ঢেলে সেখানে আগুন লাগিয়ে দিয়েছে। দরজা ভেঙে ভেতরে ঢুকে আমাদের অফিসিয়াল বিভিন্ন জিনিস সেখানে নষ্ট করেছে, আমাদের কম্পিউটার, প্রিন্টার, এই সমস্ত জিনিস সেখানে লুট করে নিয়েছে। এই নিয়ে উদয়পুর জেলা কংগ্রেস ভবনে চার চারবার সেখানে আক্রমণ করা হয়েছে। সেই আক্রমণের সাথে সেটা পরিষ্কার যে ভারতীয় জনতা পার্টির দুষ্কৃতিকারীরা এই ঘটনার সাথে জড়িত। আমরা প্রত্যেকটা ঘটনার সময় আমরা পুলিশ প্রশাসনের কাছে অভিযোগ করেছি, প্রত্যেকটা ঘটনায় আমরা লিখিতভাবে কমপ্লেন করেছি, পুলিশ প্রশাসন এসছেন, ইনকোয়ারি করছেন, কিন্তু দুষ্কৃতকারীদের গ্রেপ্তার করার সেখানে উদ্যোগ সেখানে গ্রহণ করা হচ্ছে না। আমরা আজকে এই ঘটনার খবর পেয়ে সকালবেলা আমরা এসেছি। আরকেপুর ব্লক কংগ্রেস সভাপতি রঞ্জিত দেবনাথ এবং আমাদের বরিষ্ঠ কংগ্রেস নেতা প্রহ্লাদ ঘোষ। প্রহ্লাদ ঘোষ মহোদয় এসছেন। আমরা পুলিশ প্রশাসনের কাছে গিয়েছি, পুলিশ ইনকোয়ারি করে গিয়েছেন। আমরা পুলিশ প্রশাসনের কাছে দাবি রাখতে চাই, যে সমস্ত দুষ্কৃতিকারীরা কংগ্রেস ভবনে বারবার এইভাবে আগুন জ্বালিয়েছেন, তাদেরকে তদন্তক্রমে চিহ্নিত করে যাতে গ্রেপ্তার করে প্রয়োজনীয় শাস্তির ব্যবস্থা করা হয়, না হলে আমরা উদয়পুর জেলা কংগ্রেস আমরা বৃহত্তর আন্দোলনে যেতে সেখানে বাধ্য হব। Udaipurni simi Rajibni kokthum, Chini Khorang. Hainai Dharmanagar thanani police ni saktharmung bai Ananda Bazar Rajnagar amchaio naitokmungo ongkhorwi 200 litre desi chuwak romkha police. Abo hai kheno desi chuwak swnamjaknai manwi khwnwino swbai sukrup khlaikha Dharmanagar thanani police. A patimungno twiwi Dharmanagar thanani OC Himadri Sarkar koktwma thumnairokni bwskango a kokrokno srai srai khe sawi khna rwkha. Bureau Report, Chini Khorang. Tinini koktwma aswk jora twino, teibo haste hayung tei haktorni koktwma saimana bagwi choye naitongdi Chini Khorang. মশলা হাতে নয়, চামচে তুলুন। লং তরাই গুঁড়ো মশলার প্রতিটি 250 গ্রাম প্যাকেটের সাথে একটি চামচ ফ্রি। লং তরাই গুঁড়ো মশলা।